హాయ్ గైస్, వెల్కమ్ టు ది బెస్ట్. ఈరోజు మన ఛానల్లో టాప్ 5 బెస్ట్ సింగిల్ డోర్ రీఫ్రిజిరేటర్స్ 2020లో ఏమున్నాయో చూద్దాం. సో మీరు రీఫ్రిజిరేటర్ని ఎలా సెలెక్ట్ చేసుకోవాలి, మనం తీసుకోబోతున్న ఫ్రిడ్జ్కి ఉండవలసిన ఫీచర్స్, స్పెసిఫికేషన్స్ ఏమేమి ఉండాలో తెలుసుకోవాలి అంటే ఈ వీడియోని చూడండి. ఇక్కడ ఐ బటన్ మీద ప్రెస్ చేస్తే మీకు ఈ వీడియో అనేది క్లియర్గా అర్థమవుతుంది. మీ అందరికీ ఒక చిన్న రిక్వెస్ట్ గైస్, ఇంతవరకు మీరు మా ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తున్నట్టయితే దయచేసి మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ మర్చిపోకుండా మా వీడియోని లైక్ చేయండి. సో ఈ వీడియో కనుక మీకు నచ్చితే ఎవరికైనా ఫ్రిడ్జ్ కావాలనుకున్న వాళ్ళకి మా వీడియోని షేర్ చేయండి. ఇక లేట్ చేయకుండా మన వీడియోని స్టార్ట్ చేద్దాం. టాప్ 5 బెస్ట్ సింగిల్ డోర్ రీఫ్రిజిరేటర్స్లో 5th వన్ వచ్చేసి హయ్యర్. దీని ఓవరాల్ లుక్ అనేది ఈ విధంగా ఉంటుంది. ఇక కాస్ట్ విషయానికి వస్తే దీని కాస్ట్ అనేది 13,500 రూపీస్ పడుతుంది. 1 year వారంటీతో వస్తుంది అండ్ కెపాసిటీ వచ్చేసి 195 లీటర్స్ కెపాసిటీ అండ్ 4 స్టార్ రేటింగ్ గైస్. సో వీటి లింక్స్ అన్ని కింద డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేయడం జరుగుతుంది. ఇక ఇందులో స్పెసిఫికేషన్స్ విషయానికి వస్తే ఫస్ట్ వన్ వచ్చేసి హవర్ ఐసింగ్ టెక్నాలజీ. మనకి జస్ట్ 60 minutesలోనే ఐస్ అనేది తయారవటం జరుగుతుంది. నెక్స్ట్ వన్ వచ్చేసి డీఫ్రోస్ట్ బటన్. సో మనకి ఫ్రీజర్లో డీఫ్రోస్ట్ మోడ్ అనేది క్లియర్గా ఎక్స్ప్లెయిన్ చేయడం జరిగింది గైస్ లాస్ట్ వీడియోలో. ఒకవేళ మీకు తెలియకపోతే ఆ వీడియో ఒకసారి రిఫర్ చేయండి. సో మనకి ఐస్ అనేది గడ్డగట్టినప్పుడు క్లియర్ చేసుకోవడానికి ఈ డీఫ్రోస్ట్ మోడ్ అనేది వాడతాము. సో మీరు ఒకసారి సింపుల్గా ఈ బటన్ నొక్కగానే ఐస్ అనేది క్లియర్ అయిపోవటం జరుగుతుంది. టఫ్ అండ్ గ్లాస్ షెల్ఫ్స్. సో మీరు ఏదైనా హై వెయిట్ ఉన్న కంటైనర్ అంటే ఇడ్లీ పిండి, దోశ పిండి లాంటివి ఏమన్నా ప్లేస్ చేయాలంటే ఆ గ్లాస్ షెల్ఫ్స్ అనేవి థిక్గా లేకపోతే ఈజీగా బ్రేక్ అవ్వటం జరుగుతుంది. కానీ ఇవి థిక్నెస్ ఉండటం ద్వారా మీరు అట్లాంటి హెవీగా ఉండే కంటైనర్స్ని ప్లేస్ చేసిన డ్యామేజ్ అనేది ఏమాత్రం జరగదు. వారంటీ విషయానికి వస్తే 1 year ఫుల్లీ బాడీ వారంటీ ఇస్తున్నారు అండ్ 10 years కంప్రెసర్ వారంటీ ఇవ్వటం జరుగుతుంది. ఇక దీంట్లోనే ఇన్బిల్ట్ స్టెబిలైజర్ కూడా ప్రొవైడ్ చేయడం జరుగుతుంది. దాని రేంజ్ వచ్చేసి 135 volts నుంచి 290 volts దాకా ఏమాత్రం డ్యామేజ్ అవ్వదు. కానీ మీరు సపరేట్గా ఒక స్టెబిలైజర్ని వాడమని అయితే రికమెండ్ చేస్తాను. ఇందులో PUF ఇన్సులేషన్ ఉండటం ద్వారా మీ కూలింగ్ ఎయిర్ అనేది బయటికి పోకుండా లాక్ చేయడం జరుగుతుంది. సో దట్ మీకు కూలింగ్ అనేది బయటికి వచ్చి వేస్ట్ అవ్వటం అయితే ఏమాత్రం జరగదు. సో ఒకసారి మీరు ఇన్స్టాల్ చేసుకున్నాక లుక్ అనేది ఓవరాల్గా ఈ విధంగా ఉంటుంది గైస్. ఇక మన లిస్టింగ్లో 4th వన్ వచ్చేసి గోద్రేజ్. సో దీని ఓవరాల్ లుక్ అనేది ఈ విధంగా ఉంటుంది గైస్. ఇక స్పెసిఫికేషన్స్ విషయానికి వస్తే కాస్ట్ అనేది 16,500 రూపీస్ దాకా పడుతుంది. వారంటీ విషయానికి వస్తే 1 year ఫుల్లీ వారంటీ అండ్ 10 years ఏమో కంప్రెసర్ వారంటీ ఇస్తున్నారు. అండ్ ఇది 5 స్టార్ రేటింగ్ గైస్. కెపాసిటీ వచ్చేసి 190 లీటర్స్ కెపాసిటీ. సో ఇందులో స్పెసిఫికేషన్స్ విషయానికి వస్తే ఇన్వర్టర్ టెక్నాలజీ అనేది ఇన్బిల్ట్ చేసి ఇస్తున్నారు గైస్. అండ్ గైస్ మనం చూపించే ఈ 5 మోడల్స్ అనేవి అన్ని డైరెక్ట్ కూలింగ్ మెథడ్ ద్వారానే వర్క్ అవటం జరుగుతుంది. ఇక ఇందులో లార్జ్ డ్రై స్టోరేజ్ అంటే మీకు కింద స్టాండ్ కూడా అక్కడ స్పేస్ అనేది మీరు యూస్ చేసుకోవచ్చు గైస్. అది స్టాండ్ లాగా యూస్ అవుతుంది. అలానే మీకు ఆనియన్స్ అండ్ డ్రైగా ఉండే ఐటమ్స్ని అక్కడ ప్లేస్ చేసుకోవచ్చు. ఈ గ్యాస్ షెల్ఫ్స్ అనేవి 150 kgsని బేర్ చేయడం జరుగుతుంది గైస్. సో మీరు ఫ్రిడ్జ్ని ఇన్స్టాల్ చేసుకున్నాక లుక్ అనేది ఈ విధంగా ఉండటం జరుగుతుంది. ఇక మన లిస్టింగ్లో 3rd వన్ వచ్చేసి సామ్సంగ్. ఇక ఇందులో స్పెసిఫికేషన్స్ విషయానికి వస్తే కాస్ట్ అనేది 17,590 రూపీస్ వస్తుంది గైస్. అండ్ వారంటీ విషయానికి వస్తే 1 year ఫుల్లీ బాడీ వారంటీ ఇస్తున్నారు అండ్ 10 years ఏమో కంప్రెసర్ వారంటీ ఇవ్వటం జరుగుతుంది. ఇక కెపాసిటీ విషయానికి వస్తే 198 లీటర్స్ కెపాసిటీ రావటం జరుగుతుంది. అండ్ ఇది కూడా 5 స్టార్ రేటింగ్తో రావటం జరుగుతుంది గైస్. సో మీకు ఈ వీటి లింక్స్ కావాలంటే కింద డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేయడం జరిగింది, మర్చిపోకుండా చెక్ చేయండి. ఇక అడిషనల్ ఫీచర్స్ విషయానికి వస్తే ఇది టోటల్గా డిజిటల్ ఇన్వర్టర్ టెక్నాలజీ మీద వర్క్ అవటం జరుగుతుంది. ఈ ఫ్రిడ్జ్లో మనకి ఇన్బిల్ట్ స్టెబిలైజర్ ఇవ్వటం జరుగుతుంది గైస్. అది 100 నుంచి 300 volts దాకా మనల్ని ప్రొటెక్ట్ చేయటం అయితే జరుగుతుంది. అండ్ మీకు హోమ్ ఇన్వర్టర్ అండ్ సోలార్ ఎనర్జీ రెండింటి మీద కూడా ఇది వర్క్ అవటం జరుగుతుంది. అండ్ అంతేకాకుండా మనకి ఇందులో టఫ్ అండ్ గ్యాస్ షెల్ఫ్స్ అనేవి ఇస్తున్నారు. వాటి బేరింగ్ కెపాసిటీ వచ్చేసి 150 kgs వరకు దాని మీద మీరు ఈజీగా ప్లేస్ చేసుకోవచ్చు. అండ్ అంతేకాకుండా మీకు కింద బేస్ స్టాండ్ డ్రాయర్ ఉంటుంది. దీంట్లో మనం ఆనియన్స్ అండ్ డ్రై ఇంగ్రీడియంట్స్ అనేవి ప్లేస్ చేసుకోవచ్చు. అండ్ అలానే ఇందులో మనకి యాంటీ బ్యాక్టీరియల్ గ్యాస్కెట్ అంటే దీని ద్వారా మనకి కూలింగ్ అనేది బయటికి వెళ్లకుండా ప్రొటెక్ట్ చేయడం అయితే జరుగుతుంది. అండ్ ఇందులో వాడే లైట్ వచ్చేసి LED ల్యాంప్. సో మనకి ఎనర్జీ అనేది సేవ్ అవటం జరుగుతుంది. సో ఓవరాల్ లుక్ అనేది
మీరు ఒకసారి ఇన్స్టాల్ చేసుకున్నాక ఈ విధంగా ఉంటుంది గాయస్. సామ్సంగ్ నుంచి మనకి మరో కొత్త మోడల్ని ఇంట్రడ్యూస్ చేయడం జరుగుతుంది గాయస్. అది వచ్చేసి డిజి-టచ్ మోడల్. ఈ ఫ్రిడ్జ్లో మీరు పెరుగు అనేది తయారు చేసుకోవటం జరుగుతుంది. అండ్ అంతేకాకుండా ఈ ఫ్రిడ్జ్లో మొత్తం టచ్ డిస్ప్లేతో రావటం జరుగుతుంది. మీరు పెరుగు అనేది సాఫ్ట్గా థిక్గా ఏ మోడ్లో కావాలంటే ఆ మోడ్ సెలెక్ట్ చేసుకుంటే ఫ్రిడ్జే ఆటోమేటిక్గా ఆ థిక్నెస్ అనేది చేయటం జరుగుతుంది. ఇందులో కూలింగ్ అనేది మన సీజన్ని బట్టి కూడా చేంజ్ చేసుకోవటం జరుగుతుంది. ఇందులో మనకి సమ్మర్, మాన్సూన్ అండ్ వింటర్ అని 3 టైప్ ఆఫ్ డిఫరెంట్ మోడ్స్ని ప్రొవైడ్ చేయటం జరిగింది. అండ్ అంతేకాకుండా మనకి ఇందులో ఎక్స్ప్రెస్ కూలింగ్ అనేది ఇవ్వటం జరుగుతుంది గైస్. ఈ మోడ్స్ అన్నీ మీరు ఫ్రిడ్జ్ అనేది ఓపెన్ చేయకుండానే ఈ డిజి-టచ్ డిస్ప్లే మీదే కంట్రోల్ చేసుకోవచ్చు. సో దీనికి దానికి వేరియేషన్ అయితే ఇంతే గైస్. అండ్ దీని కాస్ట్ వచ్చేసి మీకు 18,600 రూపీస్ దాకా పడుతుంది. సో మీరు ఈ ప్రోడక్ట్ని ఇన్స్టాల్ చేసుకున్నాక ఓవరాల్ లుక్ అనేది ఈ విధంగా ఉండటం జరుగుతుంది. ఇప్పటిదాకా మీరు మా వీడియోని చూస్తున్నారంటే మా వీడియో మీకు నచ్చింది కదా. అయితే వెంటనే కింద రెడ్ కలర్లో ఉన్న సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేయండి. అలానే నోటిఫికేషన్స్ అంటే బెల్ ఐకాన్ని ఆల్ అని ప్రెస్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఇక మన లిస్టింగ్లో సెకండ్ వన్ వచ్చేసి ఎల్జీ. దీని కాస్ట్ అనేది 16,000 దాకా పడుతుంది గైస్. ఇక వారంటీ విషయానికి వస్తే 1 year వారంటీ అండ్ 10 years వారంటీ ఆన్ కంప్రెసర్ అనమాట. కెపాసిటీ చూసుకున్నట్టయితే 215 లీటర్స్ కెపాసిటీతో వస్తుంది. అండ్ ఇది 4 star రేటింగ్. ఈ ప్రొడక్ట్స్ యొక్క లింక్స్ అన్ని కింద డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేయడం జరిగింది. సో మర్చిపోకుండా చెక్ చేయండి. ఇక ఇందులో అడిషనల్ ఫీచర్స్ విషయానికి వస్తే మనకి ఫాస్టెస్ట్ ఐస్ మేకింగ్ టెక్నాలజీ అనేది ఇందులో ఉంది. మీకు కేవలం 108 minutesలోనే మీకు ఐస్ అనేది తయారవటం జరుగుతుంది. అండ్ నెక్స్ట్ ఇందులో చూడాల్సింది స్మార్ట్ ఇన్వర్టర్. సో మనము ఇంతకుముందు వీడియోలోనే డిస్కస్ చేసుకున్నాం బయ్యింగ్ గైడ్లో. స్మార్ట్ ఇన్వర్టర్ అంటే మనకి కూలింగ్ని బట్టి కంప్రెసర్ అనేది ఫాస్ట్గా రన్ అవ్వాలా స్లోగా రన్ అవ్వాలా అని డిసైడ్ చేసుకొని దానికై అదే ఆటోమేటిక్గా రన్ అవ్వటం జరుగుతుంది. అండ్ నెక్స్ట్ వన్ వచ్చేసి మాయిస్ట్ అండ్ ఫ్రెష్. సో మనం తీసుకొచ్చే ఫ్రూట్స్ అండ్ కూరగాయలు బాగా మాయిస్ట్గా ఫ్రెష్గా ఉండటానికి వీళ్ళు సపరేట్ బాస్కెట్ లాక్ అనేది ప్రొవైడ్ చేస్తున్నారు గైస్. ఈ బాస్కెట్లో ఏంటంటే మీరు ప్లేస్ చేసిన ఫ్రూట్స్ అండ్ కూరగాయలు 7 days వరకు ఫ్రెష్గా ఉంటాయి. అండ్ నెక్స్ట్ గ్లాస్ షెల్ఫ్స్. సో ఈ గ్లాస్ షెల్ఫ్స్ అనేవి మనకి 175 kgs వరకు బేర్ చేయటం జరుగుతుంది. అండ్ నెక్స్ట్ వన్ వచ్చేసి స్టెబిలైజ్ ఫ్రీ ఆపరేషన్. ఈ ఫ్రిడ్జ్లో మనకి 90 నుంచి 130 volts మధ్యలో వచ్చే ఫ్లక్చువేషన్స్ని ఈ ఫ్రిడ్జ్ అనేది తట్టుకుంటుంది. నెక్స్ట్ వన్ వచ్చేసి యాంటీ బ్యాక్టీరియల్ గ్యాస్కెట్. సో క్లీన్ చేసుకోవడానికి మనకి ఈజీగా ఉంటుంది. అండ్ ఫుడ్ అనేది హెల్తీగా హైజీనిక్గా లాంగ్ పీరియడ్ ప్రిజర్వ్ చేసుకోవడానికి యాంటీ బ్యాక్టీరియల్ గ్యాస్కెట్ అనేది యూజ్ అవుతుంది. సో మీరు ఇన్స్టాల్ చేసుకున్నాక ఓవరాల్ లుక్ అనేది ఈ విధంగా ఉండటం జరుగుతుంది. మన లిస్టింగ్లో ఫస్ట్ వన్ వచ్చేసి వర్ల్పూల్. దీని కాస్ట్ అనేది 18,740 రూపీస్ దాకా పడుతుంది. కెపాసిటీ వచ్చేసి 215 లీటర్స్ అండ్ 5 star రేటింగ్ ఫ్రిడ్జ్ అనమాట ఇది. ఇక వారంటీ విషయానికి వస్తే 1 year వారంటీ ఆన్ ఫుల్ బాడీ అండ్ 10 years వారంటీ ఆన్ కంప్రెసర్. సో ఇక అడిషనల్ ఫీచర్స్ విషయానికి వస్తే ఇందులో కంప్రెసర్ అనేది ఇన్వర్టర్ టెక్నాలజీతో రన్ అవ్వటం జరుగుతుంది. అండ్ ఇందులో మనకి టఫ్ అండ్ గ్యాస్ షెల్ఫ్స్ కూడా ఇవ్వటం జరుగుతుంది గైస్. సో ఇది చాలా హార్డ్గా ఉంటుంది. వచ్చేసి మ్యాజిక్ చిల్లర్. సో మీకు ఫ్రీజర్లోనే కాకుండా సపరేట్గా స్లైడింగ్ ర్యాక్ అనేది ఇస్తున్నారు గైస్. ఇందులో మీరు కోక్ టీన్స్ అండ్ టెట్రా ప్యాకెట్స్ లాంటివి ప్లేస్ చేసుకోవచ్చు. సో ఇక్కడ కూడా మీకు ఫాస్ట్ కూలింగ్ అనేది అవ్వటం జరుగుతుంది. డీ ఫ్రీజర్లోనే కాకుండా ఈ మ్యాజిక్ చిల్లర్లో కూడా మనకి ఫాస్ట్ కూలింగ్ అనేది ప్రొవైడ్ చేస్తున్నారు. నెక్స్ట్ వన్ వచ్చేసి మిల్క్ ప్రిజర్వేషన్. సో మీ ఏరియాలో ఎక్కువగా పవర్ కట్స్ ఉంటున్నట్టయితే మ్యాక్సిమం 6 to 7 hours దాకా పవర్ కట్స్ కంటిన్యూస్గా ఉండే పని అయితే మిల్క్ అనేవి ఏమాత్రం డ్యామేజ్ కాకుండా 12 hours దాకా ప్రొటెక్ట్ చేయడం జరుగుతుంది. నెక్స్ట్ వన్ వచ్చేసి మైక్రో బ్లాక్. ఇందులో ఫుడ్ అనేది చాలా ఫ్రెష్గా హైజీనిక్గా ఉంటుంది. సో మీ ఫుడ్కి ఏమాత్రం బ్యాక్టీరియా రాకుండా ప్రొటెక్ట్ చేయడం జరుగుతుంది. నెక్స్ట్ వన్ వచ్చేసి హనీ కాంబో లాక్ ఇన్ టెక్నాలజీ. సో మీరు బజార్ నుంచి కూరగాయలు అవి తీసుకొచ్చినాక మీకు మ్యాక్స్ 2 to 3 days ఉంటాయి. కానీ ఈ ఫ్రీజర్లో మనకి అప్ టు 7 days దాకా ఈ టెక్నాలజీ ద్వారా ఫ్రెష్గా అండ్ హైజీనిక్గా ఉండటం జరుగుతుంది. నెక్స్ట్ వన్ వచ్చేసి స్టేబుల్ ఫ్రీ ఆపరేషన్. మీ ఏరియాలో కరెంట్ ఫ్లక్చువేషన్స్ అనేవి ఎక్కువగా ఉన్నా మనకి 95 to 300 volts వరకు ఏమాత్రం ఫ్రిడ్జ్ డ్యామేజ్ అవ్వటం జరగదు. కానీ మీరు మస్ట్ అండ్ షుడ్గా స్టెబిలైజర్ మాత్రం తీసుకోండి. సో వీటి లింక్స్ అన్ని కింద డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేయడం జరిగింది. మర్చిపోకుండా చెక్ చేయండి. సో మీరు ఫ్రిడ్జ్ అనేది ఇన్స్టాల్ చేసుకున్నాక ఓవరాల్ లుక్ అనేది ఈ విధంగా ఉండటం జరుగుతుంది. సో థ్యాంక్స్ ఫర్ వాచింగ్ గైస్.